މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާއިން ވިދާޅުވީ، މިހާރު ކުރިއަށްދަނީ ދާއިމީ ތަނބުތަކުގެ މަސައްކަތް ފެށުމުގެ ކުރިން ކުރަންޖެހޭ އެންމެ ފަހުގެ މަސައްކަތްތައް ކަމަށް. ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން ޕްލޭނިން މިނިސްޓްރީގެ މި ޕްރޮޖެކްޓާ ހަވާލުވެ ހުންނެވި ޕްރޮޖެކްޓް މެނޭޖަރ މުހައްމަދު ޖިނާން ވިދާޅުވީ، މި މަސައްކަތުގެ ދަށުން އެންމެ ފުރަތަމަ ކޮންކްރީޓް ކޮށްފަވަނީ މާލެ ފަޅީގަ މޫދުގަ ހުންނަ ތަނބު ކަމަށް. އަދި މިފަދަ އިތުރު އެއް ތަނބު ވިލިމާލެއާ ގުޅީފަޅު ފަޅީގަ ޖެހުމަށް ހަމަޖެހިފަވާއިރު، ކުރިއަށް ދެން އޮތީ އެ ތަނބު ކޮންކްރީޓް ކުރުން ކަމަށް މިނިސްޓްރީން ވިދާޅުވޭ. މި ދެ ތަނބުގެ ޓެސްޓް ޕައިލިން ކޮންކްރީޓްކޮށް ނިމުމާއެކު ދެން ކުރިއަށްދާނީ ދާއިމީ ތަނބުތައް ޖެހުމުގެ މަސައްކަތްތައް ކަމަށް މިނިސްޓްރީން ވިދާޅުވޭ. އަދި މިހާރު ކުރިއަށްދާ ޓެސްޓް ޕައިލިންގެ މަސައްކަތްތަކަކީ ތަނބުތަކުގެ ޑިޒައިން ފައިނަލް ކުރުމަށް ކުރިއަށް ގެންދާ މަސައްކަތެއް ކަމަށް އެ މިނިސްޓްރީން ވިދާޅުވޭ. މާލެ، ވިލިމާލެ، ތިލަފުށި އަދި ގުޅީފަޅު ގުޅާލަދޭ ކަނެކްޓިވިޓީ ބްރިޖްގެ މަސައްކަތް ހަވާލުކޮށްފަވަނީ އިންޑިއާގެ އެފްކޮންސް ކުންފުންޏާ. މި މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް މިދިޔަ އޮގަސްޓް މަހު ފެށިނަމަވެސް، މޫސުން ގޯސްވުމާއެކު ގިނަ ދަތިތަކެއް ވަނީ މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ ކުރިމަތިވެފަ. މިގޮތުން މި މަސައްކަތުގަ ބޭނުން ކުރަމުންދިޔަ ބްރިޖް ޕްލެޓްފޯމް ވަނީ ވިލިމާލެ ފަރަށް އަރާފަ. އެހެން ނަމަވެސް، އޭގެ ސަބަބުން މަސައްކަތް ލަސްވެފާ ނުވާ ކަމަށް އެފްކޮންސްއާ ޕްލޭނިން މިނިސްޓްރީން ވަނީ މީގެ ކުރިން ވިދާޅުވެފަ. މާލެއާ ވިލިމާލެއާ ގުޅީފަޅު އަދި ތިލަފުށި ގުޅާލުމަށް ކުރިއަށް ގެންދާ ކަނެކްޓިވިޓީ ބްރިޖްގެ މަޝްރޫޢުގެ ދަށުން އެންމެ ފުރަތަމަ މަސައްކަތް ފަށާފަވަނީ މާލެ ފަޅީގަ. އަންނަ އަހަރު ނިމޭއިރު މަޝްރޫޢުގެ ޕްލޭނާ އެއްގޮތަށް މާލެއާ ވިލިމާލެއާ ގުޅީފަޅު ގުޅާލެވޭނެ. އަދި 2026 ވަނަ އަހަރު ތިލަފުއްޓާ ގުޅާލާ ނިމޭނެކަމަށް ޕްލޭނިން މިނިސްޓްރީން ވިދާޅުވޭ. ބްރިޖްގެ މަސައްކަތް 2026 ވަނަ އަހަރުގެ މެދާ ހަމަޔަށް ނިންމުމަށް ސަރުކާރުން ވަނީ އަމާޒު ހިފާފަ. މި މަޝްރޫޢުގެ ދަށުން ތިން ބްރިޖާ، ކޯޒްވޭ އަދި މަގުތަކުގެ ނެޓްވޯކްގެ ދިގުމިނުގަ 7.7 ކިލޯމީޓަރު ހުންނާނެ. މީގެ އިތުރުން ގުޅާލާ ކޮންމެ ރަށަކަށް އަރާ ފޭބުމަށް އިންޓަޗޭންޖް ޕޮއިންޓްތަކާ ޕާކިން ސަރަހައްދުތައްވެސް ހުންނާނެ. އަންނަ އަހަރަށް ދައުލަތުން ލަފާކުރާ ބަޖެޓުގަވެސް މި މަޝްރޫޢަށް ބޮޑު ހޭދައެއް ކުރުމަށް ވަނީ ހިމަނާފަ. މިގޮތުން މި މަޝްރޫޢަށް އިންޑިއާ އެގްޒިމް ބޭންކްގެ ލޯނު އެހީގެ ގޮތުގަ 591.7 މިލިއަން ރުފިޔާއާ، އިންޑިއާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން 182.3 މިލިއަން ރުފިޔާއާ، ދައުލަތުގެ ބަޖެޓުން 17.9 މިލިއަން ރުފިޔާއާއެކު ޖުމްލަ 792 މިލިއަން ރުފިޔާ ޚަރަދުވާނެކަމަށް ވަނީ އަންދާޒާކޮށްފަ.